สวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวได้เดินทางมาหาคุณยาย 270 ประจำงวดวันที่ 1 พฤศจิกายน พ.ศ. 2565 คุณยายฝันดีค่ะท่านผู้ชม ฝันเห็นผีพ่อมาหา เอาข้าวมาให้ห้ากระสอบ เลขต้องเข้าแท้แน่นอนค่ะท่านผู้ชม แล้วก็ยาย 270 ก็เอาเลขไปเสี่ยง ก็ฝันดีได้สิ่งได้ของ ก็ไปฟังกับคุณยาย 270 พร้อมๆ กันค่ะ ว่าเลขจะยังคงเดิมอยู่ตัวเก่า หรือเลขจะเปลี่ยนแปลงเนาะค่ะเนาะ ทองมีสามดาวก็ยืนอยู่หน้าบ้านของคุณยาย 270 แล้วค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมรับฟังกับคุณยาย 270 พร้อมๆ กันเลยค่ะ ครับ สวัสดีครับ คุณยายครับ สวัสดีครับ สวัสดีค่ะ นะครับ คุณยาย ท่านผู้ชมเนาะ 270 มาติด สวัสดีค่ะ ตามตัวเลขของคุณยายครับ ความเคลื่อนไหวเป็นยังไงเนาะครับ ฝันเห็นอีหยังแน่บ่ครับ คุณยาย หว่างอาทิตย์ที่ผ่านมานี่ครับ ฝันเห็นแต่พ่อน่ะ มา เอาแต่ข้าวมาให้ พ่อบ่ครับ เอาข้าวมาให้ พ่อ โอ้ ครับ ครับ มันก็ 95 คือเก่าล่ะ เอามาให้ห้ากระสอบปุ๋ย พ่อเอาข้าวมาให้ห้ากระสอบปุ๋ย ครับ เอาเด้อ แล้ววะ โอ้ ครับ ครับ ตัวนี้ละ แสดงว่าเลขชุดนี้เข้าแล้วเนาะคุณยายเนาะ อยู่แล้ว อยู่แล้วครับ ไปไสบ่รอดครับ บ่รอด ท่านผู้ชม 95 พ่อเพิ่นมาหามากับไผแน่ อันหลานชายมาบ่ครับ บ่ มาคนเดียว มาผู้เดียว รถบ่มีทะเบียนดอก เพิ่นเอาแกมารถห่างๆ รถเก่า รถกระบะหรือรถหกล้อหรือรถสี่ล้อ กระบะ รถกระบะครับ บ่มีทะเบียน บ่มีทะเบียนเนาะ ครับ เอาข้าวมาให้ห้ากระสอบ ครับ 95 595 คือเก่านี่ 595 คือเก่าเนาะครับเนาะ ครับ เป็นตัวเลข 595 คือเก่าเด้อครับท่านผู้ชม บ่มีเปลี่ยนแปลง บ่เปลี่ยน ครับผม เลขสองตัวล่ะครับ คุณยาย เลขสอง บ่ 65 กับ 12 บ่ 65 กับ 12 เพิ่มเติมขึ้นมาคือ 12 เนาะ คือ 12 ครับผม ครับผม นี่นะ โอ้ 12 มาแต่ไสครับ เอามาแต่ไสครับ 12 เฒ่ายายน่ะ ผีผู้เฒ่า ผีผู้เฒ่า โอ้ ผีผู้เฒ่า ซื้อลองเบิ่งเด้อ 12 แล้ว ครับ มาบอกให้ลองเบิ่งเลย มา ซื้อเลยนั่น ครับ ซื้อลอง ครับ สักแม่เฒ่ามาคือเก่าบ่คะ คือเก่า อ๋อ คงหัวประตูคือเก่า สุดยอด ซื้อ สุดยอด ซื้อ ครับ ซื้อ ปัญหามันได้แล้ววะ ครับ โอ้ ผีหลานชายมาหาบ่ครับ ผีหลานชายบ่มา มิดเลย คันพ่อมาบ่มา โอ้ ครับ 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 คันถ้าพ่อมานี่จะบ่มาเลยเนาะครับ บ่มา ครับผม ครับผม แล้วก็ผีเด็กน้อยล่ะครับ บาดนี้ ผีเด็กน้อยน่ะ มันก็ย่างมานำกับยายน่ะ โอ้ ผีเด็กน้อยมากับยายมาบอกตัวเลข นั่นล่ะ โอ้ มานำกัน เด็กน้อย แล้วมันเคาะหัว มาเคาะประตูหัวคือเก่า กูเมื่อย กูมึงก็ไป นี่ กรงรั้วครับ อันวัดก็เห็นกำแพงประตูนั่นน่ะ นั่นน่ะ หลังคานั่นครับท่านผู้ชม มันจะทางวัด วัดด้วยนะครับท่านผู้ชม เห็นบ่วัด เดี๋ยวบ่าวแอมเราส่งสีซูมให้เบิ่ง แต่ว่าบ่ได้ถามว่าเป็นลูก มันเป็นลูกไผนาง บ่ได้ถามว่าเป็น โอ้ ครับ หาคือหยัง ขาวงาม โอ้ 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 ทำไปหน่อย ครับ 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 ส่ำหลานน้อยเนาะ ส่ำหลานน้อย ครับ บอกเลขทันที 12 ทันที 12 ครับ สุดยอดเลยครับ คุณยาย ซื้อเลยยาย ครับ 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 12 21 กับกันไว้นำเนาะคุณยายเนาะ นั่นล่ะ ครับ มันเป็นตัวเลขบ่หลายหาง ครับ บ่หลาย แล้วก็เลขสามตัวนี่ 59 5995 เนาะ คันถ้าเป็นสามตัวก็ 595 เนาะครับเนาะ ค่ะ ครับผม อันตัวเลข 56 นี่มาแต่ไสก่อครับ เลข 9 กับเลข 6 ตัวเดียวกัน ตัวเดียวกัน โอ้ เลข 9 กับเลข 6 มันปิ้นขึ้น ปิ้น ครับ แม่น ปิ้นเนาะครับ มันเป็นจั่งซั้น สิงง สิงง ครับผม ครับผม เป็นโค้งสุดท้ายของคุณยายของเฮาครับท่านผู้ชม โอ้ย มันถืกอยู่บ่ได้ปิ้น เพราะว่าจ้ะ แม่นครับ บ่ได้กลับ เพราะว่าลืม เพราะว่าเนาะ เออ เลขยายถืกอยู่บ่ได้ปิ้นติล่ะ ครับ ครับ แม่น แม่น แม่นอยู่ ช่วงนี้ละ คุณยายสิให้โชคใหญ่ เพราะว่าบ่าวแอมมาติดตามปีกายนี่ก็ช่วงนี้ละ เดือนนี้ละเนาะ ช่วงนี้ละ เดือนนี้ละครับ สิเข้า วันที่ 1 พฤศจิกายนนี่ละครับ วันที่ 1 พฤศจิกายน พ.ศ. 2565 เนาะ แม่น ผีผู้เฒ่านั่นเพิ่นมาเฮ็ดหน้าพึ่งวึ่งพึ่งยิ่งเป็นตาย้านบ่ล่ะ บ่ บ่ย้าน บ่ บ่เป็นตาย้าน บ่เฮ็ดให้ย้านเนี่ย เป็นคือหน้าคนเฮานี่ คนธรรมดา โอ้ ครับ ครับ บ่เคยเฮ็ดให้ย้านจักเทื่อ ครับผม กับผีพ่อนั่นได้คุยกันว่าจังไดบ่ครับ บ่ ได้คุยอยู่ว่าจะ กูเอาเข้ามาให้มึง เข้า ห้ากระสอบปุ๋ย ครับ เราอะ ได้เข้าก็ถือว่าเลขเข้าแล้วค่ะ เข้า ท่านผู้ชม เลขเข้า ค่ะ ครับผม เพราะว่าเข้า เราเอามาให้ มันเข้า ครับ เลขเราเข้า โอ้ ครับผม ครับผม ถือว่าตัวเลขเข้าเนาะ ครับผม ว่ารถผู้ใดเนาะมาหาคุณยาย รถเข้าไป เข้ามาจะใส่ บ่ฮู้เด้อยาย บ่ ถามทางบ่เนาะคุณยายเนาะ เสียงเขาอยากแทรกซ้อนเขาในกล้อง บ่าวแอมก็ขอโทษขออภัยเนาะคุณยายเนาะ มาจอด ครับ อันยายของได้เอาเลขไปเสี่ยงยังครับนี่ เพิ่นได้เอาไปเสี่ยงอยู่ตัว เพิ่นว่า บ่แม่นสิเข้าอยู่บ่ เพิ่นว่า ยายของนั่นบ่ครับ ฝันว่าจะเขาเอาของมา โอ้ ครับ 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 อันนี้ก็ไปลักเอาเก็บ เอาบักถั่วอันฝักยาวของอยู่ของเขา โอ้ ไปลักเอาบักถั่วเขาอีก เออ อุ้ย ถือว่าได้แล้วครับนี่ ไปขโมยเอา ครับ ไปลักเก็บบักถั่วเขา ก็ย้านเขาจับเขาแม่น ครับ เราอะ โอ้ เราเอาไปเสี่ยงเลยเด้อครับ เอฟซีเด้อ เสี่ยงแล้ว ครับผม ครับผม เอาครับผม ท่านผู้ชม เขาอยู่เราอะ ครับ ฝันดีอยู่เนาะ ฝันว่าได้สิ่งได้ของ ฝันดีอยู่ ครับผม ฝันว่าได้สิ่งได้ของ ฝันดี ครับ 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 โอ้ย กราบขอบพระคุณคุณยายได้หลายครับ มีหยังเพิ่มเติมอีกบ่ครับคุณยาย บ่มีเนาะ ครับผม ครับผม มาแต่ผีพ่อกับผีผู้เฒ่ากับเด็กน้อยเนาะ ครับผม โอ้ย เอาเลขไปเสี่ยงแล้วได้บักถั่วดีๆ ครับ โอ้ย กราบขอบพระคุณหลายๆ ครับ ครับผม กราบขอบพระคุณคุณยาย 270 ครับ กราบสวัสดีครับ ค่ะ ขอบคุณ เนาะครับ ค่ะ ท่านผู้ชมเนาะ โอ้ นี่เนาะค่ะท่านผู้ชม เลขของคุณยาย 270 เลขของคุณยาย 270 แคปหน้าจอไว้เบิ่งเด้อค่ะ คุณยาย 270 ก็ฝันเห็นผีพ่อมาหา เอาเข้ามาให้ห้ากระสอบ เลขต้องเข้าแท้แน่นอน ยายของก็เอาเลขไปเสี่ยง ก็ว่าฝันดีได้สิ่งได้ของ เลขของยาย 270 ก็ยังอยู่คือเก่าค่ะท่านผู้ชม 595 595 ตัดหน้าตัดหลังเล่นเนาะค่ะท่านผู้ชม 95 95 แล้วก็ 65 เลขที่เพิ่มเติมมาคือ 12 12 เอาไว้เป็นแนวทางเนาะค่ะเนาะ แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 1 พฤศจิกายน พ.ศ. 2565 ค่ะ สำหรับคลิปนี้ ทอมี 3 ดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ